ఏ పని చేపట్టినా అపజయం అనేది కాళ్లకు తగులుతూనే ఉంటుంది. తగిలిన అపజయాన్ని తన్నుకుంటూ ముందుకు వెళ్ళినప్పుడే విజయం నీ మెడలో హారం అవుతుంది అంటున్నాడు ఓ వ్యక్తి. 18 ఏండ్ల క్రితం తాను చేపట్టిన కోళ్ల ఫారం వ్యాపారంలో జయాన్ని అపజయాన్ని సైతం ఒకేలా బేరీజు వేస్తూ ఈ వ్యాపారాన్ని ఎలా చేసుకుంటే మంచిగా ముందుకు నడుస్తుందో వివరించడానికి మన ముందుకు వచ్చిన ఆ వ్యక్తి కథే నేటి బతుకుబండి.